సో ఇప్పుడు మైగ్రేన్ చివరి లక్షణాలు అంటే ఎండ్ వరకు అసలు భరించలేని ట్రిగర్ ఫ్యాక్టర్స్ కూడా మీరు చెప్పారు. అంటే కెఫిన్ ఒకసారిగా కెఫిన్ తాగితే కూడా ఎక్కువ అవుతుంది. సో కెఫిన్ లో మిథైల్గ్జాంథిన్ అన్నది స్టిమ్యులెంట్ ఉంటుంది అనమాట. సో దాని అలవాటు పడిపోయే కొద్దీ అది లేకపోతే కూడా విపరీతమైన ఇది వస్తుంది. సో అసలు తర్వాత చాక్లెట్స్, నార్మల్గా చాక్లెట్స్ చాలా మంది ఇష్టంగా తింటూ ఉంటారు. సో ఓవర్ ఎ పీరియడ్ ఆఫ్ టైం చాక్లెట్స్లో కూడా వాసోయాక్టివ్ బయోజెనిక్ ఇవి ఉంటాయి అన్నమాట. సో ఆ రక్తనాళాలని ఉబ్బించేటట్టు వాటి డైలటేట్ చేస్తూ ఇది చేస్తాయి. కాబట్టి చాక్లెట్స్ ఆల్సో కుడ్ బి ఎ ట్రిగరింగ్ ఫ్యాక్టర్ అనమాట. మామూలుగా అంటూ ఉంటారు కదా చాక్లెట్స్ తింటే హెడ్ ఎక్స్ అంటే మూడ్స్ మారుతాయి, మూడ్ స్వింగ్స్ అవన్నీ కూడా దానివల్లే అనమాట. సో కొందరికి స్ట్రెస్ తగ్గుతుంది ఇవన్నీ అనుకుంటారు, కానీ అవన్నీ కూడా ఎందుకు అంటే నార్మల్ టైంలో అడిక్షన్కి వచ్చేస్తుంది మెల్లగా. తర్వాత మోనోసోడియం గ్లూటమేట్, ఈ చైనీస్ సాల్ట్ అని వింటూ ఉంటాం కదా. సో ఈ చైనీస్ సాల్ట్ ఇప్పుడు చైనీస్ సాల్ట్ అండి, వైట్ కలరే ఉంటుంది. అది మామూలుగా సేవర్ టేస్ట్ కోసం వేస్తారు. మనకు రెడీమేడ్ ప్యాకెట్స్ లో దొరికే మిక్స్చర్ అన్నిట్లోనూ ఉంటుంది, అందులో ఉంటుంది. సో దానివల్లే వస్తుంది. అది చాలా అంటే డేంజరస్ కూడా. చిన్నపిల్లలకి కానీ అలవాటు చేసాము అంటే బ్రెయిన్ డ్యామేజ్ కావడం ఇవన్నీ కూడా అవుతుంది. మోనోసోడియం గ్లూటమేట్ ఇట్స్ వెరీ డేంజరస్. సో మనకు చిప్స్ దగ్గర నుంచి అన్నిట్లోనూ వేస్తారు. మీకు ఎనీ ప్యాక్డ్ ఫుడ్ అన్నిట్లో కూడా ఎంఎస్డి అన్నది జనరల్ గా ఉంటుంది. కానీ అవి తిన్న తర్వాతే హెడ్ ఎక్స్ లేకపోతే డిహైడ్రేషన్ ఇవన్నీ కూడా చాలా సైడ్ ఎఫెక్ట్స్ ఉంటాయి.